มื้ออื่นนี่ไข้ดึงๆ นี่ โอ้ อันท่าแล้ว แต่ว่ามื้ออื่นแล้วตอนนี้นะ ไข้แล้ว นั่งขี้คกขี้โคอยู่พี่น้องเอ้ย มองท่าแล้ว ปลาดุกปัก ขาก็ดีอยู่ ดีดเดี่ยวๆ อยู่คามือ เอาค้างไฟ ออกจากไฟแฮ่งกะเจ็บ บ่เคยเจ็บในนี้จักเทื่อ ปลาดุกปักบ่เคยเจ็บในนี้จักเทื่อ มีมื้อนี่แหละ มื้อเดียวนี่แหละ มื้อสิบ่อยากจับปลาดุก มื้อสิบ่เหล่าเลย ปลาดุกบ่อยากจับ มันก็ตัวน้อย มันปลาแหลมอยู่แล้ว ปลาดุก นั่งไห้ ทรมานเลยพี่น้อง ส่ำก็เจ็บอันนิ้วมือเจ้าหั้นแหล้ว มือจะเจ็บในนี้นะ เจ็บในนี้เนี่ย เจ็บในแบบ บ่ติดจากดองก็คือเก่า ปลาดุกปัก เอาได้แต่บิดคิง ถิ่มฮอนแห ตึกปลา ปลาดุกปักมือ ขาก็ดี เจ้าบ่ได้บีดอันเลือดออก เพราะว่ามันถืกเอ็น คันมันบ่ถืกเอ็นน่ะ มันสิบ่เจ็บปานนี้ เจ้าเอ้ย พ่อองค์ไห้เลยครับ เอาเสื้อ เอาเสื้อมาให้น้องเนี่ย เก็บเสื้อมาให้น้องเนี่ย เสื้อส่งน้อง ในรถไถน่ะก็มี สิขึ้นก็ขึ้นบ่ได้ สิออกจากกองไฟก็ออกบ่ได้บาดนี้ ผู้ใดจนวายผู้ใด ปักเจ้า เอ้า อีหลีแหละ จังนั้นมันก็วาย เก็บมาในรถไถนะ ผู้แม่ตากไว้ เก็บหอนเอาแขน บ่จัก เดี๋ยวนี้ไปหาสมุนไพรมาใส่ จักสิได้หลายแล้ว เฮาก็จักสิซอยหยัง ยานวดก็พอยานวด ลูกผัดนอน คันมันปักแล้วมันสัตว์ตวดขึ้นหรือบ่ ฮะ มันปักแล้วมันเจ็บสัตว์ตวดหรือบ่ บ่ ตอนมันปักมันบ่ได้เจ็บ มันกระตุกแล้วก็มันก็ดิ้น มันดึงอยู่พื้นน้ำบ่ จนเอาออกมาจากแหแล้วมันดึงออก ปาดโธ่ เจ้าปลามันปักเหิง อ้าว มันสิออกได้เหรอ มันว่าบ้านว่ามันโน่นแล้วก็ มันสิถอด มัน นะ ธรรมดานะครับ มันว่าเข้าไปเลิก มันจุก มันก็ถอดออกเองมัน นี่ว่าเข้าไปกันเลิก มันขาดนั่น จูรูจน ก็จะเอาออกมาดึงออกเอง ดึงก็มันจะบ่อยากออกแล้วเก็บมันนั่นแหละ ไล่มัน มันมีเงยแต่มันก็ดึงสีขึ้น ต้องเบิ่ง ทางนี้เอาสมุนไพร ย่องเลยติ เอาเด้ เอาค้างไฟให้จังหน่อยค่ะ เออ มันจังย่อง มันจังมีน้ำ เอาลงบนภูอันนั้น ค้างไฟ เขาบอกค้างไฟมันบ่มีน้ำเลยอันนี้ บ่ มันเข้าเลิกแล้วมันอันนั้นเนาะ ถืกเอ็น ถืกเอ็นแล้วมันเจ็บ แต่เก่าจะปักก็ธรรมดา ปักมันก็ปวดเอาเองมัน มันบ่ปวดที่ ออกมาดึงเอาเอง บีบน้ำใส่อันนั้นนะ บ่ มันบ่มีน้ำแล้ว คันเฮาบ่ค้างไฟอะ ถ้าค้างไฟมันสิหยบ มันหยบน้ำมันก็ออกมา หยบแล้วก็เฮาก็ขยี้มันก็น้ำมันออกมาโลด ออกจากกองไฟก็บ่ได้ จมไปน้ำเตาก็ดิ มันก็จะถามเป็นหยังบ่ด่างปลา พอแล้ว พอแล้ว ซ้ำนั้นนะ เนาะ ใครว่าเป่ากระตามาเอาละเจ้ย เด้น่ะ เอา ก็บอกให้มึงมาเอา มาเอาไปเก็บ ไปเก็บ เอานี่เอา โอ้ ทั้งหัว ทั้งหัวทั้งไหายอยู่ ทั้งหัวทั้งไหาย ทั้งหัวทั้งไหายก็เท่ากันเนาะ นั่งไหาย นั่งไหาย นั่งอันไหาย เฝ้าอันเตา จัดตรวจ เฮาผัดบ่เคยปลาดุกปัก โอ้ย บ่ มันเขาว่ามันปักแล้ว มันบ่ได้ปักแฮงปานนี้ เอาแบบอยากเห็นเลย อยากเห็นปลาดุกก็บ่อยากอันนั้นเด้ แบบลาบเลยปลาดุกตัวนี้ เฮ็ดให้ลาบเลย เอาใส่เลย คันมันถืกฮ้อนนะ มันย่านบ่ ก็บ่เจ็บ มันแบบความฮ้อนมันถืกเด้ คือเฮาเอาฮ้อนแบบมันเจ็บปวดแล้ว มันปวดในหม่องอันมันปักนะ นั่นแหละ หยิก หยิกบ่ได้ มันเด้ง มื้ออื่นจักสิเป็นอะไรแล้วนี่ ปวดเหลือเกิน บ่จักแนวเฮ็ด ก็เลยจะค้างฮ้อนเลย แล้วพอมันแบบห่มนะนะ มันก็ห่มนะ มันแบบไข้แน่มันก็ออกก็ไป ห่มเท่าเก็ดศอกเลยติ มันไหล เจ็บแฮงขนาด ใครมีวิธีแก้บอกแหน่เด้อพี่น้องเอ้ย อันนี้ก็ใบหูเสือ ยานวด ตำหมากสมหม้อ ตำกระเทียม ใส่ ยานวดใส่ หมากนาวมันบ่มี หมากนาวอึด บ่จักแนวเฮ็ดเด้ คันออกจากเตานี่แม่นเจ็บ แม่นคานเมือแล้วนะเดี๋ยวนี้ บ่จักแนวเฮ็ดเด้ เฮาก็ดี คานแนวใดเนาะ คานแห่งเจ็บ จักสิเฮ็ดแนวเต้นดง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 เมือแล้วบ่ บ่จักแนวเฮ็ดเด้ นั่งไห้อยู่ มันเจ็บ มันทรมานเด้ ผู้นั้นน่ะก็ห้อย คันมันเข้าลึกมันเจ็บแฮง ลูกกับหลานก็พอมี ยังพากันตึก เอานำเลยเด้อ ยอมแล้ว ยอม ยอมตัวเดียวก็ยอมเลย ตึกปลาจนว่าสิเฒ่าบ่ บ่เคยตึกเจ็บแนวนี้จักเทื่อ พ่อเจ้ยยอมแล้วเด้อ ว่าซั่น ตัวเดียวแล้วยอมแล้ว จักสิเป็นอะไรต่อ ยันมันพุ้นแหละ กินยาแก้ปวดเอา มันยาแก้ปวดใส่ ไปแล้วพี่น้อง สิฮุบหอบเมือได้ สิเมือได้ได้